เจ้าขา มีความเมตต๋า จ้างซ้อน้องหน่อย ได้ปันใบซาว ได้ปันใบลอย บ่มองต่ำก้อยไปไหนตางใด เปิ้นได้มาโผด เปิ้นได้มาผาย ได้ปันกำไรหื้อจ้างซ้อน้องหล้า เตวบุตรฮักษา เตวดาจ้วยกำ เปิ้นเป๋นคุณครู เป๋นข้าราชก๋าน ได้มากิ๋นมาตานหื้อจ้างซ้อน้องหน่อย ได้กิ๋นได้ตานด้วยความเรียบร้อย บ่ได้ก๊กห้างป่อยเหมือนป๋าซอยลอยวัง คุณครูตังหลายเอารางวัลมาปัน หื้อลูกหื้อหลานเนาะตั๋วต้านข้า บุญจ้าฮักษา เตวดาจ้วยกำ เจ้าจะกึ๊ดสิ่งหยังในตางตี้ชอบ กั๋นอย่าไปปะก็บ่กิจก๋านอะหยัง ก็ขอหื้อสมหวังยังทุกหนทุกด้าน หื้อเป๋นเจ้าเงินแสน หื้อเป๋นเจ้าเงินล้าน เป๋นดีมีฮั่ง เป๋นเศรษฐีมีเงิน กั๋นอย่าไปตางใดก็มีแต่คนสรรเสริญ กึ๊ดเงินได้เงิน ว่ากึ๊ดของได้เข้า เงินเต๋มกระเป๋าจ๋นออกเนาส่งโป่ง ว่าตึงคุณครู ว่าตึงคุณหมอ ปันหื้อจ้างซ้อเกษดาข้าเจ้า ได้มากิ๋นมาตานในวันนี้เล่า เกี้ยวจะไปเว้า หัวเข่าจะไปคอน ได้กิ๋นได้ตานตึงบ่ได้มัวหมอง สละเงินสละทอง สละของสละเข้า กิ๋นเอาตานเอาในคราวครั้ง เงินคำนอกเนื้อ ว่าผ้าเสื้อนอกก๋าย บุญมีบ่ต๋ายก็ฮิได้หาได้ กิ๋นน้ำสองกืนมายิงปืนสองไก๊ ก้อยหวังใค่ได้ว่าตังกว้างและฟัน มานั่งก๋างวงลวดมาลงก๋างพาม ตี้เทศบาลว่าเจียงแสนตี้นี้ ฮิมฝั่งนาทีในวันนี้เล่า เปิ้นปันมาแล้ว เฮาก้อยฟ้อนถวาย หื้อสามญิงนายฟ้อนถวายเต๊อะเจ้า ก้อยฟ้อนก้อยลำในวันนี้เล่า หื้อป้อเจ้าแม่เจ้าได้หันสักกำ ฟ้อนเต๊อะ ฟ้อนเต๊อะ แต่ตักนักนำ หื้อเปิ้นหันสักกำเนาะตั๋วน้องหล้า เฮาปากั๋นมาเจียงแสนอย่างนั้น ว่าซ้อมาเมิน อี่น้องก็เจ็บหัวเข่า ไปหาหมอมาเป่า มันก็ซ้ำบ่หาย ได้ใบร้อยเหียสักใบก็คงจะหายแล้วเจ้า เออ แม่นนะเจ้า เจ้าก็ล้านเจ้าหายตวย ก้อยฟ้อนก้อยลำมาตวยกั๋นนี้เล่า ว่าตึงบ่หมองหม่นเศร้า ตึงกองนอกกองใน มาฟักก็ใจ๋ มานำแก้วก็ใจ๋ จ้างซ้อก็มีใจ๋เหมือนกั๋น ดังอั้นก็จ้างใจ๊สตางค์ก็เหมือนวงวานปี้น้อง เชิญชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรมคำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใดนำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดีเรื่องนี้ ขอถวายความเคารพ พระมหาเถรานุเถระ ครูบาอาจ๋ารย์เจ้าตังหลายจุ๊ต๋นจุ๊องค์ เจริญสุขเจริญธรรม จุ่งได้บังเกิดมีกับต้านสาธุชนพุทธบริษัทตังหลาย ตี้ได้สดับฮับฟังสาระธรรม ธรรมะกั๋นตางสถานีวิทยุแห่งนี้ สถานีวิทยุ 104.50 เมกะเฮิรตซ์ คลื่นสถานีธรรมะวัดฝายหิน หลังมหาวิทยาลัยเจียงใหม่ สาระธรรมต่างๆ ตลอด 24 ชั่วโมง ตี้ตางสถานีวิทยุได้ส่งสัญญาณหื้อพุทธศาสนิกชน ป้อออกแม่ออกศรัทธาตังหลาย ได้ฮับฟังกั๋น เปื้อได้ประดับสติปัญญา หื้อนำเอาไปเป๋นคติธรรมประจ๋ำชีวิตประจ๋ำวัน วันนี้ตะวันบ่ายก้อยห้อยลงแสงลงแรงเข้าไปก็มาตกต๋า เวลากาละของสาระธรรมเสียงธรรมวัดสลีโสดา พระอารามหลวง พระธรรมจาริก โดยอาตมาภาพต้านพระครูปัญญาสังฆการ หรือต้านพระครูพรหมินทร์ ก็เป๋นวันพุธตี้ 13 พฤศจิกายน พุทธศักราช 2567 เดือนยี่เหนือออก 13 ค่ำในวันนี้ ก็มาปะมาปบกั๋นเมื่อค่ำยามเย็นในวันนี้ บรรยากาศวันนี้ก็มีสุริยะอาทิตย์แสงแดดตลอดวัน ตากผ้า เอาผ้าเอาผ่อนต่างๆ เข้า เสื้อผ้าอาภรณ์ สบงจีวร ในกุฏิก็ดี ในบ้านก็ดี ญาติโยมเป๋นเสื้อผ้าอาภรณ์ก็เอาไปตากหื้อมันได้ฮับแสงแดด หื้อฆ่าเชื้อฆ่าโรคต่างๆ ก็เป๋นยาชนิดนึ่งเหมือนกั๋น แสงแดดญาติโยม ก็ผ่านป๊นไปแถมนึ่งวันก็ตะวันลับลอย ลับแลป่าดอยก้อยต่ำลงแลงมา ก็ได้มาปะมาปบกั๋น วันนี้ในต้นรายก๋านก็จะได้นำเอาพุทธสุภาษิต สุภาษิตโบราณล้านนาไทย เป๋นสุภาษิตเก่าแก่ ตี้เป๋นกำสอนของป้ออุ๊ยแม่หม่อน ได้เอามาปั๋นมาฝากปี้น้องต้านตังหลาย เป๋นกำสอนของโบราณล้านนาไทย ในสุภาษิตกำสอนในบทตี้ว่า บ่นับตุ๊พระหื้อนับผ้าเหลือง บ่นับต่อเฟืองหื้อนับเม็ดข้าว บ่นับตุ๊พระหื้อนับผ้าเหลือง บ่นับต่อเฟืองหื้อนับเม็ดข้าว ไม่เห็นแก่พระ ขอให้เห็นแก่ผ้าเหลือง ไม่เห็นแก่ซังข้าว ก็ขอให้เห็นแก่เมล็ดข้าว บ่นับตุ๊พระ หื้อนับผ้าเหลือง บ่นับต่อเฟือง หื้อนับเม็ดข้าว ในความหมายไม่เห็นแก่คนหนึ่ง ก็ขอให้เห็นแก่อีกคนหนึ่ง เพื่อประโยชน์อันพึงประสงค์ นะ บ่หันแก่คนนึ่ง ก็ขอหื้อหันแก่แหมคนนึ่ง อันเป๋นประโยชน์ อันตี้จะพึงประสงค์ ตี้จิตใจ๋เฮาได้ปรารถนาเคารพนับถือ บ่นับตุ๊พระ หื้อนับผ้าเหลือง บ่นับต่อเฟือง หื้อนับเม็ดข้าว หื้อหันแก่ศาสนาพระเจ้า ผ้าเหลืองคือเงาสาดพระ หันแก่ธัญญาเมล็ดข้าวพูนจะ สาระผ่อด้านตังกุล เลือกข้าวเอาเม็ด เลือกตุ๊คนหนุน เลือกข้าวเอาเม็ด เลือกตุ๊ต๋นหนุน จาวนาจาวบุญ เลือกตุ๊เลือกข้าว บ่นับตุ๊พระ หื้อนับผ้าเหลือง บ่นับต่อเฟือง หื้อนับเม็ดข้าว หื้อหันแก่ศาสนาพระเจ้า ผ้าเหลืองคือเงาสาดพระ หันแก่ธัญญาเมล็ดข้าวพูนจะ สาระผ่อด้านตังกุล เลือกข้าวเอาเม็ด เลือกตุ๊ต๋นหนุน จาวนาจาวบุญ เลือกตุ๊เลือกข้าว บ่นับก็คือก๋านนับถือ ตุ๊พระก็คือพระภิกษุสามเณร ตางล้านนาเฮานับพระสงฆ์เรียกว่าตุ๊เจ้า ฮ้องสามเณรเรียกว่าพระ บ่นับต่อเฟือง ก็คือซังข้าว ก็ขอหื้อนับเม็ดข้าว ก็คือเมล็ดข้าว หื้อหันแก่ศาสนาพระเจ้า ก็ขอหื้อหันแก่พระพุทธศาสนา ผ้าเหลืองคือเงาสาดพระ ก็คือผ้าเหลือง ผ้าไตรจีวร ผ้าตี้พระสงฆ์องค์เจ้าเปิ้นได้สวมได้ครอง ก็เป๋นเงาของพุทธศาสนา หันแก่ธัญญา ก็คือข้าว เมล็ดข้าวพูนจะ ก็หันแก่ข้าวแก่อาหาร สาระผ่อ ก็คือมอง หื้อมองผ่อตังกุลตี้เป๋นประโยชน์ เลือกข้าวเอาเม็ด เลือกตุ๊ต๋นหนุน ก็ถ้าเฮาใจ๊เอาข้าวก็ดูเม็ดดีเม็ดงาม เลือกตุ๊พระภิกษุ ต๋นหนุนก็คือต๋นก๊ำจู จาวนาจาวบุญ เลือกตุ๊เลือกข้าว ก็มีความหมายว่าไม่เห็นแก่ตุ๊แก่พระหรือพระนั้น ก็ขอหื้อเห็น หื้อได้หันแก่ผ้าเหลืองตี้เป๋นเสมือนสัญลักษณ์ของพระพุทธศาสนา หื้อหันแก่ซังข้าว บ่หันแก่ซังข้าว ก็ขอหื้อหันแก่เมล็ดข้าวตี้ทรงคุณค่า ก็คือหื้อมองหันด้านคุณประโยชน์ คุณประโยชน์หลัก และหากจ๋ำเป๋นต้องเลือก ก็ขอหื้อเลือกเอาเม็ดข้าวตี้มีประโยชน์มากกว่าต่อข้าวซังข้าว หรือเลือกเคารพนับถือตุ๊พระผู้ตี้ได้ปฏิบัติดี ปฏิบัติชอบ ได้ก๊ำจูพระพุทธศาสนา บ่หื้อเสื่อมถอย บ่นับตุ๊พระ หื้อนับผ้าเหลือง บ่นับต่อเฟือง หื้อนับเม็ดข้าว หื้อหันแก่ศาสนาพระเจ้า ผ้าเหลืองคือเงาสาดพระ หันแก่ธัญญาเมล็ดข้าวพูนจะ สาระผ่อด้านตังกุล เลือกข้าวเอาเม็ด เลือกตุ๊ต๋นหนุน จาวนาจาวบุญ เลือกตุ๊เลือกข้าว ก็เอามาปั๋นมาฝากปี้น้องต้านคนฟังตังหลายในสาระธรรมยามเย็น วัดสลีโสดา พระธรรมจาริก ในเมื่อค่ำยามเย็นในวันนี้ วันนี้จะได้เอารัสธรรมเตสนา ต๋ำนานก๋าเผือก ตี้เป๋นตี้มาของพระเจ้าห้าพระองค์ หรือว่าก๋านปู๋จาผางประตีปตี๋นก๋า เอามาเตสนาหื้อปี้น้องต้านตังหลายได้สดับฮับฟัง ด้วยประเวณีเดือนยี่เป็ง ก็ใก้เข้าจะมาเถิงแถม 2 วัน ในวันเดือนยี่เป็ง วันนี้ก็เป๋นออก 13 ค่ำเดือนยี่แล้ว อันฮือก็จะเป๋นวันเดือนเป็ง ศีลใหญ่ศีลหลวง เป๋นประเพณีอันสำคัญของจาวล้านนาไทย ตี้ได้เฉลิมฉลองก๋าน เจริญรุ่งเรืองในตางพระพุทธศาสนาตวย ก็จะนำเอาต๋ำนานก๋าเผือกเอามาเตสนาปั๋นฝากปี้น้องต้านผู้ฟังตังหลาย แล้วก็สาระมันเป๋นจาใดก็จะได้มาอู้กั๋น หลังจากพระธรรมเตสนาจบลงไปแล้ว ก่อนอื่นนั้นก็จะเจิญทุกท่านได้ไหว้พระ ปู๋จายังพระรัตนตรัยเป๋นลำดับเบื้องต้น เปื้อเป๋นก๋านปู๋จาตี้จั้งตี้เปิ้งแห่งชีวิตของเฮาเนาะ อิมินา สักการะนะ ตัง พุทธัง อภิปูชยามะ อิมินา สักการะนะ ตัง ธัมมัง อภิปูชยามะ อิมินา สักการะนะ ตัง สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะการัง กะโรมาเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สมเด็จเลยพระคาต๋นฉลาด เสด็จขึ้นธรรมาสน์แก้วและจองคำ ไหว้หลังอาบเอิงดี มีรัศมีงามอยู่ย้อยแย้ม ส่องฝ่ายแก้มเพียบผิวคำ ผู้ข้าขอระบำธรรม จิ่มพระอยู่จ้องจ้อง ขอพระข้าอย่าเข่งขาม ขอเตสนาธรรมเตสน์ ปอหื้อฮู้แจ้งเจตใหญ่จง ต๋าวันลงต่ำค่ำไปแล้ว มาลับเหลี่ยมยอดแก้ว เขายุกันทร ผู้ข้าตังหลาย กำดอกไม้ยอ พนมก่อนก้มไก่เกล้า ขอ ารถนา สาธุเจ้า เตสนาธรรม อนุกัมปิมัง ปะจัง อาราธนัง กะโรมา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังราโสตุ จะนะ สัปปุริสะตังหลาย ฝูงมีผญาปัญญาอันองอาจ จุ่งตั้งโสตาผสาทฟังยังวจนะคาถา กำสอนแห่งสัพพัญญูพระพุทธเจ้า จักสำแดงเตสนากล่าวไขเล่า ตั้งแต่เก๊าเหง้าปฐมปฏิตี๋นกา ตั้งแต่เก๊าเถิงปายอันกฎหมาย นามก่อนจื้อแห่งพระพุทธเจ้าห้าพระองค์ ปี้น้องอันเกิดมาร่วมต๊องแม่เดียวมาแลนา อะถะโข ภะคะวา ราชายะตะเน วิหะระติ ปุสสะภะละโก กะนิฏฐาปาณิโจ ปะริกัสสะเมนะ รัตถัง อโหสิ ในกาละนั้น ภะคะวา อันว่าสัพพัญญูพระพุทธเจ้ายังไปเข้าสู่นิพพาน สถิตสำราญยังจอดใต้เก๊ายอดไม้ม่วง อันมีป้อก๊าสองคนปี้น้องในห้องเมืองอุตรธรรมาวาตินคร อันมีจิ่มใก้ฝั่งแม่น้ำสมุทรสาครหั้นแล ยังมีเมืองนึ่งจื้อว่าสุวรรณภูมิง เมืองนั้นปันเข้าต่อปันคำ กำอันนี้มารอด ข้าสองคนปี้น้องจึงนำเอารถเกวียน 500 เล่ม จักไปก๊าขายในเมืองอันนั้น ก็ไปโดยลำดับหนตางไก๋ ลวดลงหนตาง เข้าไปสู่ในตี้อยู่แห่งพระพุทธเจ้า กระทำเปียรอันเตวดาหากมาจักเจิญ ปกเป่าเตือนบอกกล่าวว่า พระพุทธเจ้ากันเข้าได้ 49 วันนี้แล้ว สูจุ่งแต่งข้าวน้ำโภชนะอาหาร ไปถวายตานพระพุทธเจ้าเต๊อะ ส่วนป้อก๊าตังสองก็มีใจ๋อภิรมย์จมจื้นยินดี จึงตกแต่งดาข้าวมธุปายาส คือว่าข้าวปันกร ตังน้ำเผิ้งน้ำอ้อย ไปหื้อตานแก่พระพุทธเจ้าหั้นแล พระพุทธเจ้ากันฮับเอาข้าวมธุปายาสแล้ว ก็เอาเกศาธาตุหื้อแก่สองปี้น้องคนละสี่เส้น เขาก็มีใจ๋ตื่นเต้นโสมนัส ยินดี ได้โสมนัสสะยินดี จึงนบน้อมไหว้อัญจุลีว่า ภันเต ภะคะวา ข้าแต่สัพพัญญูพระพุทธเจ้า ส่วนเกศาธาตุอันนี้จักหื้อผู้ข้าตังสอง เอาไปตั้งไว้ในตี้ใด จึงจักควรอันจา พระพุทธเจ้าต๋นมีจักขุญาณ ใสส่องแจ้งในจักรวาล จึงกล่าวว่า ดูรา พวกข้าตังสองปี้น้อง จุ่งเอาเกศาธาตุแห่งกูตถาคตา ไปไว้บนยอดดอยสิงคุตระ หากเป๋นตี้ถาปนาตั้งแห่งปี้กูตังสาม อันล่วงป๊นไปนั้นคือ กกุสันทะ โกณากมนะ กัสสปะ ต๋ามกำปฏิญาณตู่ปี้น้องตังห้า มีไว้แก่กั๋นเมื่อนั้นเมื่อก่อน อันเป๋นลูกอ่อนกาเผือก อันเกิดมาร่วมต๊องแม่เดียวกั๋น ในปฐมกัปหัวตี้วันนั้นแล พระพุทธเจ้ากล่าวเต้านั้นแล้วก็อยู่ตุมหิภาวะบ่ปากก็มีแล ยามนั้นพวกข้าตังสอง องอาจฮู้ฉลาดโดยโวหาร จึงนมัสการขับไหว้ยังพระบาทไท้ ทูลสารว่า ข้าแต่พระจินมารพระพุทธเจ้า ต๋นฮู้เก๊าเงาตี้โลกา อันว่าต๋ำนานนี้นา แต่ก่อนสองข้าม่อนน้อย บ่ได้ยินมา ขออาราธนาพระพุทธเจ้าต๋นล้ำเลิศปาง เมื่อได้เกิดเป๋นลูกกาเผือก หื้อผู้ข้าได้ฮู้แจ้งพ่องเต๊อะ ภะคะวา อันว่าพระพุทธเจ้าจึงเตสนา ปุพเพปิ กาเล มหามูลาปะทะกะโป อะติเสสะ อะติเสตะกาโก ปัญจโพธิสัตโต อโหสิ ในกาละอันข้ามล่วงป๊นในวันนั้น เมื่อตั้งปฐมกัปใหม่หัวตี้ ยังมีแม่กาเผือกตั๋วนึ่งแป๋งรังอยู่เหนือก้าไม้เดื่ออันอยู่จิ่มไก๋ ฝั่งแม่น้ำคงคา ก็เกิดได้ไข่ห้าลูก อยู่เฝ้าแตนฮักษาจุวันบ่ขาด ก็เป๋นอันกั๋นอยากอาหาร เสียจิรก๋านเมินนาน มันจึงละลูกไว้ในรัง แล้วบินแอ่วหากิ๋นเหยื่อและอาหารในตี้ไก๋ ยามนั้นยังมีห่าฝนอันใหญ่ตกลงมาในคงคา ก็นองเนืองมากนัก ลมหลวงอันใหญ่ก็ซ้ำมาปัดใส่ต้นไม้ ต้นไม้เดื่อต้นนั้นก็ต้าวตกลงมาสู่น้ำคงคา น้ำก็มาตี้ฟองยาวเยือก คำเขือกเยือกตี้ฟอง ไหลนองขึ้นฝั่ง ไหลหลั่งปั่นเก๊า ก็มาปัดหีบเอาไข่กาเผือกตังห้า หื้อสะเลสะลัดปัดกราดกราไกร เลยไหลไปวันนั้นแลนา ส่วนกาเผือกต๋นแม่บินไปแอ่วหาอาหารเหยื่อแล้วก็บินกลับคืนมารังแห่งต๋น บ่หันลูกไข่แห่งต๋น ก็มีใจ๋เว้าวนโศกเศร้า ก็บินเซาะหาลูกเต้าหน่อปุตตา ต๋ามภาษาอันเป๋นกาเผือก บินแอ่วเลือกเล็งหา ตกหินผาและย่อมหญ้า เยียะว่าลูกน้อยข้าค่อนกั๋นต๋ายในวังน้ำหลวงใหญ่ แม่ก็บินไปพับรอด ต้านปอหอดหิวต๋าย ปูนเสียดายแต๊นาเจ้าหน่อตังห้า แม่กำพร้าบ่ได้หัน ลมปั๊ดใส่ตกน้ำ บ่หันในซ้ำลูกแก้ว ลูกแม่นี้จักมรณาไปจะเลิศ ดูราเจ้าลูกฮักแม่เหย อันว่าเจ้าตังห้าองค์ไปตกลงตัดตี้ใดจา เมื่อกูแม่ทะลงกำพร้า สู่เจ้าอยู่ในต๊องก็บ่หื้อกิ่งข้องสันใด บัดนี้ป๊นต๊องแม่มาแล้ว ป้อยลูกภัยหลวงใหญ่กว้างนักหนา แม่บินหาแอ่วสอดจุลอดแดนไกล สู่ไปตกไก๋อยู่เขตประเทศต้องแดนใดจาว่า โอ้ยหนอ ตกขังมรณัง กูแม่นี้กั๋นบ่ได้หันสู่เจ้าตังห้า เตี้ยงความนาสู่มรณา ความต๋ายนี้นาก็นำไก๋ เปื้อบ่ได้หันหน้าลูกหน่อไท้องค์คำ ขอหื้อเตวดาอารักษ์จุ่งนำมารอด หื้อได้หันหน้าลูกแก้วยอดปุตตา ฮู้ว่าป๋าฝาและเต่าน้ำกั๋นกาบย่ำกิ๋นเสียและกา ส่วนต๋นข้าแม่นี้เล่า หากอยู่เป่ามองใจ๋ บ่มีใผจักมาก้ำจู้จ้วย หื้อได้หันหน้าลูกน้อยอ่อนตังห้านี้หนอ ต๋ายเสียดายแล้วอ่อนน้อยแม่ตังห้า ลวดความนาสู่มรณาเสียแต๊อันจะเลิศ ตะตา ในขณะยามนั้นแม่กาเผือกก็บินไปมา จะเดินแอ่วหาลูกฮักแห่งต๋น บินมาวนไปสู่บนอากาศแล้วก็บินสวัสดดำน้ำจุ่มเซาะหาแผ่วทราย บ่หันไหนกว่าเล่า แม่แสวงหาลูกเต้าหน่อปุตตา ตกรูผาเนี่ยย่อมยา ก็บ่หันลูกกำพร้าแม่ตังใด ลางเตื้อนั้นก็ทานปอเหลือใจ๋ หิวโหดบ่ฮู้โต้ษแห่งต๋นผิด นางกาเผือกก็อิดหิวหอดนั้น บินมาลอดตันตี้เก่าหลายตี้ ลางเตื้อแป๋งใจ๋ดีดำน้ำบินลงซ้ำแถมเล่า ป้อยบ่หันลูกเต้าตังใด ก็เสี้ยงก๋ำลังใจ๋ต๋นแล้ว นางกาเผือกแก้วลวดมรณา อันเซาะหาลูกเต้าปุตตา จึงลวดมรณาเมียนจาติจีวิตขาดต๋ายไป ก็ได้เอาต๋นไปเกิดในห้องเลิศสุทธาวาสพรหมโลก ด้วยเตจะบุญลูกเต้าลวดป๊นโศกเศร้าเถิงดี ขึ้นเมือเสวยดีอยู่ในห้องวิมานคำ ปุญญาจักนำจุ่งจ่องอายุยืนหนองได้ 16,000 กัป นับเสี้ยงซ้ำลงมาโดยจิตเจตนาลูกเต้า เป๋นหน่อเนาโพธิญาณแต่ได้มา นาบุญหลายกำจ้วยบ่ตกถอยได้เป๋นดี จึงได้จื้อว่าคติกามหาพรหมต๋นล้ำเลิศ อันเอาเครื่องบริขารอันเกิดออกในดอกบัวตังห้าไว้ตานลูกกำพร้าเมื่อได้ทรัสสัพพัญญูนั้นแลนา ตี้นี้จักจ๋าโดยไข่กาเผือกตังห้าอันไหลแม่น้ำคงคาวันนั้นก่อนแล ลูก ส่วนเก๊าหัวตี้นั้นไหลไปตกค้างอยู่ด่านป่าตี้นึ่ง กกุสันโธ ยามนั้นยังมีแม่ไก่เผือกอันเป๋นพญาแก่ไก่ตังมวล ก็จวนเอาปริวารจะเดินหาเหยื่อ เขาจึงมาหันไข่กาลูกนั้นก็มีใจ๋มุตุขุนนา ลวดเก็บเอามาเลี้ยงกับด้วยไข่แห่งมัน บ่เมินเต้าใดก็แตกออกมาเป๋นสัปปุริสะจะคนจาย แม่ไก่ก็มีใจ๋โสมนัสจมจื้นมากนักแล ตุติโย ส่วนไข่ลูกถ้วนสองอันไหลต๋ามฟองสายแม่น้ำก็ไปตกค้างอยู่เกาะทรายโกนาคมนาโกโน ยังมีแม่งัวอันเป๋นพญาแก่งัวจะเดินมาหันใส่ก็ปูนดีดูขุนนา มีเมตตาผาณีรักเมตตามาก บ่เมินนานเต้าใด ก็แตกออกมาเป๋นคนจายอ่อนน้อย แม่งัวก็รักข้าค่อยสุดใจ๋หั้นแล ตติโย กัสสโป ไข่ถ้วนสามก็ไหลไปค้างอยู่เกาะทราย ยังมีแม่เต่าตั๋วนึ่งจะเดินมาหันไข่ก็เอามารักษาไว้ บ่เมินนานเต้าใดก็แตกออกมาเป๋นคนจายอ่อนน้อย เต่าก็รักข้าค่อยสุดใจ๋หั้นนา จตุตถโท โคตโม ยังมีแม่นาคตั๋วนึ่งก็จะเดินมาหันใส่ไข่ลูกถ้วนสี่อันไหลไปค้างบนเกาะทราย มันก็เก็บเอามารักษาไว้ บ่เมินนานเต้าใดก็แตกออกมาเป๋นคนจายหนุ่มน้อยก็มีแล ปัญจโม ส่วนไข่กาลูกถ้วนห้าก็ไหลไปอยู่เกาะทราย ยังมีแม่ราชสีห์มาหันใส่ไข่ลูกนั้นแล้วก็เก็บมาไว้ บ่เมินนานเต้าใด ก็แตกออกมาเป๋นคนจายอ่อนน้อย มันก็รักข้าค่อยสุดใจ๋หั้นแล โดยเตจะบุญศีลแห่งเขาเจ้าตังห้า แต่ปุพพชาติเก่าปางหลังเมื่อก่อนบ่หยุดหย่อนสักต๋น ก็บัวละมวลโดยอายุสังขารเกิดออกมาก็แม่นวันเดียวยามเดียวกั๋นจุคน ได้ไปเกิดและตี้ละแห่ง ก็โดยเตจะไข่แม่แก้วแก่นไท้มาดา เลี้ยงแห่งเขาเหตุมีใจ๋มักใค่สร้างกุศลปากกว้าง เป๋นราศีเสพสร้างภาวนา จึงมีกำจ๋าของมารดาแม่เลี้ยงแห่งเขาว่า ขออย่าได้โศกเศร้าสันใด ขอโจคใจ๋ดีไปสร้างในปากกว้างสมณธรรม กระตำภาวนาไปจะใจ๋ ขอแม่แก้วไท้อย่าได้ห้ามลูกไว้ ป่อยวางไปอย่าอาลัยลูกเต้า จงหื้อรีบเป๋นพระเจ้าผาบโลกาแลนา ในกาละยามนั้นแม่ออกเจ้าตังห้าพระองค์ อันได้เลี้ยงมาแต่น้อยเมินนาน ก็ไขวางยังลูกแล้วตันถูกกำดี ว่าดูราสะหลีลูกนักสายใจ๋แม่เอ๋ย ก๋านจักไปเป๋นราศีอยู่ปากกว้าง เป๋นตี้อยู่และจ๊างและเสือหมี แม่ก็ยินขื่นใจ๋ขนาด เต้าว่าเป๋นกองนักปราชญ์แด่เต๊อะ ขอเจ้าจุ่งไปโดยสวัสดี บุญเจ้าลูกมีหลายหลาก ก็จักได้เข้าสู่ฟากฟ้าเน รปาน ขอหื้อได้กำปฏิญาณ ซึ่งลูกอันได้เลี้ยงแต่น้อยเมินนานว่าเมื่อใดแล เจ้าลูกได้ทะลักผูกพญาสัพพัญญูยิ่งยอด จื้อและนามโคตรแห่งแม่ ขออย่าแผ่กำหาย กำปฏิญาณหมายมั่นดังนี้ แม่ได้กล่าวจี้ไปนา ลูกฮักแม่อย่าหื้อหายเสียแต๊เน่อ ตะตา ในกาละยามนั้นเจ้ากุมารตังห้า ต่างคนก็ต่างไหว้อำลามาต๋าแม่เลี้ยงแห่งเขา ก็แม่นวันนั้นยามเดียวกั๋น แม่เขาเต้าเจ้าตังห้าก็หื้อปฏิญาณเหมือนกั๋น จุผูกกั๋นเหมือนแล้วก็เข้าไปสู่พนาไพรป่าไม้ เตียวเซาะแอ่วหายังผาลาลูกไม้ เอาสืบจีวิตไว้เป๋นไป มีอาก๋านสัมมาปฏิบัติ ยังพรหมจริยกรรมภาวนาไปบ่ขาด ตะลงผ้าย้อมฝาดเป๋นฤๅษี เอาใจ๋หนีจากกิเลสปาปธรรม บ่นำต๋นตั๋วเข้าใก้ บ่นานเต้าใด เจ้าตังห้าก็ได้เถิงโลกิยฌานอันวิเศษ อันเป๋นเหตุแห่งโลกุตตรธรรม กระทำปฏิโลมจะจ้องเป๋นกองเหนี่ยวหน่องเอานิพพาน ต๋ามสุขสำราญบ่ขาด กั๋นรุ่งเจ๊าแล้ว เจ้าไปแอ่วแสวงหายังมูลผาลาหมากไม้อันมีจิ่มใก้และไก๋ ยังมีในวันนึ่งเล่า เขาเจ้าตังห้าพระองค์ก็เตียวมาประสบปบกั๋น กั๋นตัดจอมดอยสิงห์กุตรา ใต้ปื้นไม้นิโครธารา ใต้ปื้นไม้นิโครธอันล้ำเลิศดีงาม มีกิ่งก้าลามลุ่มกว้าง ฝูงสัตว์อยู่สร้างอาศัย มีกิ่งใบอันสะอาด เมื่อนักปราชญ์เจ้าตังห้า ต่างต๋นต่างจะเดินมาลอดแล้ว ก็ปากตานเจียรจ๋าซึ่งกั๋นไปมา ต๋ามกิจจะอันเปิงแล้ว ก็ถามอันต๋น ว่าเกิดบ้านเมือง ป้อแม่ถามดูปี๋เกิด เกิดยามเดือนใด ซึ่งกั๋นไปมาก็ฮู้ต๋ามแต่แม่เลี้ยงแห่งเขา หากเล่าตานบอกปันมา เขาก็ฮู้ว่าเป๋นบ้านเมืองและแม่เดียวกั๋น และเป๋นแม่กาเผือกต๋นเดียวกั๋น บัวละมวลแล้ว เขาเจ้าตังห้าปี้น้องห้าพระองค์ก็มีใจ๋จมจื้นยินดี แล้วก็มาพิจารณาดู ก็ฮู้ว่าเจ้าต๋นอันอยู่แห่งเขาหากเล่าตาน อันอยู่ปายหัวน้ำนั้น อันเป๋นปี้อ้ายถัดนั้น ก็ลำดับถัดกั๋นมาเถิงอยู่หลังน้ำนั้น หากเป๋นน้องลาต๋ามอันเกิดปายลุน โดยบุญแห่งแต่งแป๋งหื้อเขาได้เรียกจื้อว่าปี้ว่าน้องต๋ามอันเกิดต๊องเดียวมา ยังแม่กาและนาจิ่งกะละวา คบยำน้อมใบเซิ่งกั๋นว่า ใค่หันแม่แก้วไท้แห่งเฮาไปนา บัดนี้แม่กำพร้าได้อยู่ขอบฟ้าแดนใดจา ฮู้ว่าต๋ายเสียจากลูกแก้ว ต๋ายเสียแล้วฮู้ว่ายังมี บ่มีใผกล่าวจี้หื้อเฮาฮู้ บัดนี้เฮาตังหลายจะกล่าวหาจื้อแม่นอกแก้วมาดา ต๋ามสัญญาแห่งเฮาใฝ่อ้างด้วยสัจจกิริยาอันมั่น หื้อสนั่นเถิงมหาพรหมปุ้นเต๊อะ แล้วก็ผาถนาเหมือนกั๋นว่าดังนี้ กำอันนี้กูได้ออกบวชเป๋นฤๅษี จ๋ำเริญกสิณกรรมภาวนาปฏิบัติ บ่ขาดบ่ประมาทสักวัน ขอหื้อได้เถิงสัพพัญญุตญาณดวงประเสริฐ ในกาละไปหน้า จักบัวละมวลสมดังกำปรารถนา มันเตี้ยงแต๊ดังอั้น มีสภาวะสันนี้ จุ่งหื้อเมฆาเผือกมาผากฏหันตัดส่องหน้า ในกาละบัดเดี๋ยวนี้เตอ ตะตา เสตังกาโก ในกาละเมื่อเขาเจ้าตังห้าได้เสียงสวดปรารถนา และสัจจกิริยาอันเป๋นอาสนะกรรม อันมันเตี้ยงบ่บิดเบี่ยงซ้าย บ่ปัดพรากหวั่นไหวขวาสังประก๋าน สตัง สุตวา อันว่าเสียงสัจจกิริยาแห่งเจ้าปี้น้องก็สนั่นก้องไปเถิงมหาพรหม พรหมโลกยามเดียวยามนั้น คติกามหาพรหมก็แขวดดูในใจ๋ จึงเนรมิตเป๋นกาเผือกใหญ่ มีปีกหางล้วนเล้างาม ขาวสะอาดมาผากฏอยู่ส่องหน้าแห่งฤๅษีตังห้า พระองค์ต๋นทรงศีลปริสุทธิ์ขาวงามบ่เศร้า จึงปากตานเจียรจากับมาต๋าแห่งต๋นว่า ดูราแม่ มีปีกหางอันขาวงาม บ่ลางว่าเป๋นแม่กำพร้าแห่งตูข้าตังหลาย อันได้ปัดพรากจากกั๋นมา หายไปจะเหลือ อันละแม่และลูกตังห้าไว้ในวังรัง ลมก็มาปั๊ดลุนหลัง อันบินไปแอ่วล่าแสวงหากิ๋นเหยื่อ บ่ตันกำคืนมา ลูกตกน้ำคงคาไหลล่อง บ่ฮู้ตี้ป่องตังใด ตูข้าได้ปัดพรากแม่ยามเดียว แม่นจักแต๊จะเหลือ เอโก เสตังกาโก ยามนั้นก๋าได้ยินกำปุจฉาถามแห่งลูกเต้า ไขแต่เก๊ากำมา จึงกล่าวตอบกำนี้ว่า ปิยะปุตตา ดูราเจ้าลูกฮักตังห้า ข้านี้เป๋นแม่กำพร้า แต่ได้มาเป๋นมารดาแห่งเจ้า แม่ได้ยินกำลูกเต้า กล่าวกองหัน จึงรีบก้าผันมาโดยรีบจากผาสาททิพย์วิมานคำ กระตำเนรมิตตน เป๋นแม่สู่เจ้าได้เข้าสู่ในตี้อยู่ สู่เจ้าตังห้าองค์คำ บุญจ๋ำนำมารอด ลูกแก้วยอดสายใจ๋นี้แล ดูราเจ้าลูกฮักแก่แม่เหย กูแม่ยามเมื่อเป๋นก๋าเผือกอยู่ใก้ฝั่งสมุทรสาคร แป๋งรังนอนเหนือก้าไม้ บ่มีในวันนึ่ง ฝนก็มาตกรำ แม่ก็แอ่วหากิ๋นเหยื่อ เปื้อก๋านอยากอาหารผ่านใจ๋ ย้อนลูกเต้าในเมื่อแม่ป้อกลับคืนมา บ่หันสองบุตราลูกเต้า แม่ก็ยินโศกเศร้าเหลือหลาก น้ำต๋าหากปังลง แม่ก็มาทะลงต๋นอยู่บ่ได้ แม่หากไห้ก็บินไปหาปุตตาตังห้า แม่ลวดความนา แอ่วบินหาตกรูผาย่านน้ำ หวังสู่เจ้าไหลไปค้างอยู่ แม่มาจมในเปือกตม แม่ก็ลงงม บ่หันสู่เจ้า แม่ก็บินขึ้นเล่าล่องไป ต๋ามฮิมจ้องกองน้ำคงคา แม่มารดาลวดความนา อกแม่แตกอาต๋ายไป ลวดได้ไปเกิดเป๋นขุนมหาพรหมอยู่ในจั๊นฟ้าสุทธาวาส จึงขวาดฮู้สู่เจ้าอันเป๋นลูกเต้าตังมวล จวนกั๋นใค่หันหน้าแม่ จึงเนรมิตแผ่เป๋นกาเผือกลุกจั๊นฟ้าลงมาโดยขุนนาลูกเต้าบัดนี้แล อิสิปัญจโพธิสัตโต เจ้าราศีตังห้าฮู้แจ้งแก่ใจ๋เขา ก็มีใจ๋ยินดีลวดอัญจุลี ขับไหว้ถวายสารบอกอาก๋านอันต๋นปัดพรากจากกั๋นจุเยื่องจุประก๋านตราบเถิง อันได้มาประสบปบกั๋นก็มีแล ในกาละยามนั้นราศีตังห้า จึงจ๋ำกั๋นว่า เฮาเกิดมาปางนี้ บ่ได้กระตำวัตรปฏิบัติแม่แห่งเฮา ต๋นมีกุณหาตี้สุดบ่ได้ บัดนี้เฮาปี้น้องควรขอเอาปาตะตี๋นแห่งแม่แก่นไท้กาเผือกเอาไว้ไหว้และปู๋จากวรจะแล แล้วต่างคนก็ต่างขอเอาพระบาทตี๋นกาแห่งแม่ได้แก่โทมนัสกุล เป๋นบุญไปไปนา ข้าลูกกำพร้าขอผายกรุณาหลักยิ่งแด่เต๊อะ ส่วนคาติกามหาพรหมอันเป๋นแม่แห่งข้าเจ้าก็หลัง แต่หลังมาจึงพิจารณาไปไปนา จักเป๋นอันมั่นแก่นแต๊แล ในขณะนั้นสัตถาสัพพัญญูพระพุทธเจ้า เมื่อเสด็จนั่งกำไม้โพธิ์สะไล จึงกล่าวเป๋นนัยยะคาถาแห่งพระราศีตังห้า ก็มีปีติตื่นต้องอันเป๋น โดยไว้ยังปาตารูปลายตี๋นกาแห่งมหาพรหม อันเป๋นมาแต่ภวชาติก่อน เมื่อยามได้เกิดเป๋นกาเผือกนั้นแล สัตถา ว่าพระพุทธเจ้าก็ได้ตรัสฮู้เป๋นสัพพัญญู เป๋นพุทธเจ้าได้กระตำบำเพ็งมา เถิงกาละนี้แลนา คาติกามหาพรหมนั้นได้เป๋นปฏิญาณแก่ลูกใจ๋บ่เศร้าเตียมตัน ลำดับกั๋นมาเถิงลูกตังห้าได้ปะพระเจ้าผาบพระโลกตังสาม กับต๋ามจื้อแม่เลี้ยงอันได้กล่าวไว้ในเป๋นพระปัญจพุทธาตังห้า ยามเมื่อได้เป๋นลูกแม่กาเผือกนั้นแลนา จึงได้หื้อถาปนาไว้หื้อแก่ตี้ไว้ยังเจติยธาตุสูงกณนา เป๋นตี้ได้สักการะปู๋จา แก่คนและเตวดานบน้อมไหว้ ปุคคละผู้ใด หวังได้มรรคาผละผลในคราวตางไก๋ ดังลือนั้นโสดได้แสนโยชน์คราวไก๋ก็ดี ก็มีใจ๋กึ๊ดกะนึ่งรอด แม่นกึ๊ดบ่รอดก็อย่าใจ๋ไก๋ หื้อมีใจ๋ไก๋ หื้อนบน้อมไหว้ เสมอได้ไก๋เหมือนกั๋น หื้อเล็งหันกุตถาคตะกล่าวไว้ เอาเป๋นตี้ไหว้และสักการะปู๋จา ก็หากมีอานิสงส์อันกว้างขวาง อันแม่นผู้ใดมีเจตนา ได้สร้างได้แต้มได้เขียนมีวัตถุปู๋จาก็ดี จักมีผลานิสงส์หาตี้สุดบ่ได้ สมดังกำมักกำผาถนา บ่คลาดไกลกา เสมอดังได้ไหว้พระเจ้าห้าพระองค์ อันพร้อมไปโดยนบน้อมไหว้ แต่ปาตาปุคคละผู้มีศรัทธาบ่น้อย หื้อก้อยฟังถี่ถ้อย จ๋ำเอายังธรรมเตสนา กาเผือกพระพุทธาปัญจะตังห้าพระองค์ ก็จักนำเอาต๋นตั๋วญิงจายเข้าสู่แก้วยอดอมตะมหานิรปานบ่อย่าจะแลนา เตสนาวาสาเน โสตาปัตติผลานิ ปาปูนิงสุ ในเมื่อแล้วธรรมเตสนา คนและเตวดาเป๋นบริวารอันมาก พ่อก๊าตังสองปี้น้องก็ได้เซิ่งโสตาปัตติผละจุต๋น ก็มีวันนั้นแล กิยาเตสนา สังวรรณนาแก้ไขยังมูลสักขิผาติตินตา จะด้วยยกกฎหมายจื้อแห่งสัพพัญญูพระพุทธเจ้าห้าพระองค์ ก็บังคมสมเร็จเสด็จ ศรัทธาญาติโยม ก๋านได้เตสนาธรรมจบลงไปในต๋ำนานผาตีบตีนก๋าแม่ก๋าเผือก พระเจ้าห้าพระองค์ ตี้ได้กล่าวไว้ของแม่ก๋าเผือกได้ไข่ออกมาได้ห้าแก่น แล้วก็ถูกลมปั๊ดไปโดยสายน้ำ ก็มีไข่ตังห้านั้นได้ไปตกใส่แม่เลี้ยง ก็คือแม่ไก่ แม่นาค แม่เต่า แม่โค แล้วก็ราชสีห์ ในก๋านต่อมาก็ได้เกิดมาเป๋นสัปปุริสบุตรจาย ก็ได้มาบำเพ็ญเป๋นโพธิสัตว์นะ บวชเป๋นฤๅษี ได้จ๋ำเริญมาอยู่ในป่า ก็ได้ปฏิบัติบำเพ็ญในปารมีอยู่ในป่า โดยความปีติยินดีอนุโมทนาในธรรม ด้วยปณิธานแห่งพระโพธิสัตว์ตังห้า ก็ได้ปรารถนาเป๋นพระพุทธเจ้าโปรดสัตว์โลก เพื่อหื้อได้ป๊นจากกองตุ๊กข์ในวัฏสงสาร องค์ตี้นึ่งก็คือพระกกุสันโธ องค์ตี้สองคือโกนาคมนะ องค์ตี้สามคือกัสสปะ องค์ตี้สี่คือพระโคตมะ องค์ตี้ห้าคือพระศรีอริยเมตไตร นะ เป๋นนามแม่ไก่ แม่นาค แม่เต่า แม่งัว แล้วก็ราชสีห์ ตี้มาในเนื้อธรรม ก็แม่ก๋านั้นได้เกิดเป๋นคติกาพรหม ต๋าย ได้เกิดเป๋นพรหม แล้วก็ได้จำแลงเปรตออกมาหื้อลูกตังห้าได้ฮู้ได้หัน ก็เป๋นก๋านสรุปโดยย่อ เพราะเวลามันบ่เพียงปอ มีโอกาสหน้าก็จะมาอู้กับปี้น้องต้านตังหลายต่อไป วันนี้เมื่อได้ฟังอานิสงส์ประทีปตีนก๋า ก็ใก้เดือนยี่เป็งเข้ามา ได้ไปสักการะปู๋จาในวันตี้ 15 พฤศจิกายนนี้ หื้อเป๋นผละนาบุญกุศลกับศรัทธาปี้น้องต้านตังหลาย ได้อานิสงส์ในก๋านทำบุญปางประทีปตีนก๋า ตี้ได้มาในธรรมพระพุทธา ปัญจพุทธาตังห้าพระองค์ มีพระพุทธเจ้า กกุสันทะ โกนาคมนะ กัสสปะ พระอริยเมตไตร ในภัทรกัปนี้ ได้ไปเถิงยุคพระศรีอริยเมตไตร ในองค์ตี้ห้า ในอนาคตกาลในภายภาคหน้า เฮาก็จะได้อุดมสมบูรณ์พูนสุข มีศีลมีธรรม เพราะในสมัยกาลนั้นคนจะได้มีศีลมีธรรมอยู่ด้วยความบริสุทธิ์ มั่งมูลตุ้นเต๊า มีอายุมั่นยืนยาว บ่มีโรคภัยไข้เจ็บ รูปร่างก็มีโสภณวรรณะเหมือนกั๋น งดเงางาม ได้บุญบารมีรักษาศีลกิ๋นตาน ได้อยู่ในสมัยพระอริยเมตไตรเจ้าอันจะมาเป๋นหน้า ก็จะได้เป๋นบุญแก่กล้าเข้าเถิงสวรรค์นิพพาน วันนี้สาระธรรมได้นำเอามา เวลาก็มันบ่เพียงปอเต้าใดนัก มีโอกาสหน้าจะได้มาเตสนาธรรม อู้จ๋ารายละเอียดหื้อปี้น้องต้านตังหลายได้ฟัง สำหรับวันนี้ก็จะได้ร่ำลาศรัทธาญาติโยมไปเพียงเต้าอี้ก่อน ขอหื้อบุญกุศลได้ปกปักรักษาเดือนยี่เป็ง ก็ปากั๋นไปกิ๋นไปตาน อาบน้ำฟังธรรม วัดไหนตั้งธรรมหลวงก็ไปฟังธรรม หื้อได้ครบ 13 กัณฑ์ ได้ไปเกิดในสมัยกาลแห่งพระอริยเมตไตรเจ้า อันนึ่งก็เป๋นก๋านฮักษาประเพณีอันดีงามของจาวพุทธเฮาไว้ ดำรงคงไว้แห่งแผ่นดินล้านนาไทย ขอความสุขสวัสดีจงมีแก่ปี้น้องต้านคนฟังตังหลายจุผู้ในคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง